วัดฝายหินเป๋นวัดเก่าวัดเดิม มาจ้วยกั๋นส่งเสริม บ่หื้อมองไหม้ สืบเจตนาของครูบาไว้ เจริญรุ่งเรืองเหมือนในอดีตเดิมมา เหมือนกับสมัยครูบาศีลปัญญามีครบทุกอย่าง ผลบุญตี้ปี้น้องเอาอาดูแลพระสังฆา ส่งข้าวส่งน้ำ อุปถากวัดวาจ้วยกั๋น ได้จ้วยกั๋นดูแลศาสนา หื้อผลบุญละมาตอบสนอง มีเงินมีทองทรัพย์สินนานา หื้อคลาดแคล้วจากโรคโรคา จากภัยยาเลวร้ายต่างๆ ขอหื้อกุศลผลบุญกิ๋นตาน มาดลบันดาลนำหื้อสมใฝ่อ้าง สมกำมักกำปรารถนานั้น หื้อสุขสมหวังดั่งใจ๋มุ่งมาด คะเนเจริญรุ่งเรือง อย่าได้หันเหสมดั่งคาดคะเน กู้อันบันยัง บุญได้กำจูพุทธศาสนา สะต๊อนปิ๊กมาฮักษาปี้น้อง สุขสบายเหมือนกั๋นทุกคนนะเจ้า ปออยู่ปอกิ๋นก็ปอห่มปอยอง อย่าได้ขัดข้อง อย่าได้ขัดสน จะฮิขอหื้อปันมา จะหาหื้อปันได้ดันด้น อย่าเจ๊ง อย่าเจ็บ อย่าจ๋น อย่าได้กังวลป๊นจากตุ๊กข์โศก แม้นจะอยู่ขอหื้อมีใจ๋ แม้นจะไปหื้อมีโจค อย่าได้มีความตุ๊กข์โศก อย่าได้มีโรค อย่าได้เจ็บ อย่าได้ป่วย แต่นาบุญตี้ได้ดูแลวัดวา โบราณเปิ้นว่าอานิสงส์ยิ่งใหญ่ ฟัง ครูบาได้บอกแก่ศิษย์ทั่วหน้า หื้อหมั่นศึกษา หื้อหมั่นฝึกฝน แล้วนำเอาละอันองค์ความฮู้ ไปสอนหมู่ญิงจายกู้คน ศาสนาบ่มีมืดมน เพราะพระสงฆ์บำเพ็ญตนนำตางจี้บอก ศาสนาจะสุดซ้อยทันที และถ้าหากบ่มีละตุ๊เจ้าต๋าบอด ศรัทธาก็ตึงบ่ไปรอด ตุ๊เจ้าต๋าบอดบ่ฮู้ตี้สว่าง จีวิตตุ๊เจ้าต๋าดี นำศรัทธาต๋าดี มือผีปันผี ศาสนาก็ยังอยู่ ศาสนาจะอยู่ยั่งยืนยง บ่ใจ้แต่พระสงฆ์ฝ่ายเดียวเต้านั้น ช่วยกั๋นตึงสองฝ่ายเนาะ จะต้องมีศรัทธาจาวบ้าน จ้วยกั๋นดูแลอุปถัมภ์ บ่ป่อยหื้อพระสงฆ์องค์เณรอยู่อย่างลำเค็ญ อยู่อย่างลำพัง ศรัทธาต้องเป๋นพลัง จ้วยกั๋นทุกตางสองฝักสองฝ่าย จ้วยกั๋นเน่อ ปี้น้องศรัทธาเจ้า ไหว้สา พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุ 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยต้านผู้อำนวยก๋านสถานี วันนี้ได้มาปบปะปี้น้องต้านผู้ฟังจ๊าหน่อย อันตี้จริงมันมาก่อนเวลาแถมซ้ำอะ ปี้น้องต้านผู้ฟัง เนื่องจากว่าวันนี้ต้านผู้อำนวยก๋านสถานี ผู้อุปถัมภ์รายก๋านเนี่ย ปุ้น มีลำปางปุ้น ต้านได้ไปเยี่ยมโยมป้อโยมแม่ตี้จังหวัดลำปาง อยู่ลำปางว่าควบคุมเสียงเนี่ย ปี้น้องต้านผู้ฟัง มันข้ามดอยหลายม่อน มันก็เลยเข้ารายก๋านจ๊าหน่อย ก่ำลัง ปอดีวันนี้นี่กิ๋นยา แล้วก็นอนหลับไปงีบนึ่ง สะดุ้งตื่นมาจะเตี้ยง ค้างแหม 5 นาที เออ ต้องเตรียมตั๋วละ เดี๋ยวจะจัดรายก๋าน สะดุ้งเลยปี้น้องต้านผู้ฟัง สถานีแจ้งมาว่าอันเข้ารายก๋านก่อเนาะ ผมมาผ่อเวลามันยังก่ำลังจะเตี้ยง เอ๊ะ เฮาจัดรายก๋านบ่ายโมงเถิงบ่าย 3 จะเตี้ยงเปิ้นยังหื้อเข้ารายก๋าน ถามเข้ารายก๋านก่อ เกือบปอดี ปอดีตางผู้อุปถัมภ์รายก๋านเนี่ยลืมว่ะ ตี้จริงจะมาปะปี้น้องตั้งแต่เจ๊าละ วันนี้ผู้ควบคุมไปภารกิจ เสียงมันก็เลยเป๋นกระท่อนกระแท่นไป รายก๋านตะกี้ก็เสียงซ้อนกั๋นน่ะ ปี้น้องต้านผู้ฟัง เนื่องจากว่าควบคุมอยู่ไก๋ต่างจังหวัด ควบคุมมาเจียงใหม่ เสียงมันก็เลยไปเป๋นกระท่อนกระแท่น วันนี้ก็มาปะปี้น้องต้านผู้ฟังเหมือนปกติเป๋นประจ๋ำ ก็จะได้นำเอาซอประวัติของพระเถระ หลวงป้อครูบาโสภา หรือพระอภัยสารทะ องค์สังฆปาโมกข์ ปฐมสังฆราชาแห่งล้านนา วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ ซึ่งซอโดยแม่ครูบัวซอน เมืองป๊าว ป้อศรีหมื่น เมืองยอง นะ เป๋นประวัติของหลวงป้อครูบาเจ้าโสภา วัดฝายหิน มาหื้อปี้น้องได้ฟังกั๋น จะหื้อฟังจ๋นจบอะ แล้วกำเดียวก้อยมาปะกั๋นช่วงต๋อนต๊าย ก็ต้องขอขอบคุณปี้น้องต้านผู้ฟังจากหลายพื้นตี้ ตี้ได้ติดต๋ามรายก๋านอยู่ตลอด และก็ได้โทรศัพท์หื้อก๋ำลังใจ๋มา สอบถามนั้นๆ นี่ๆ ก็ต้องขอกราบขอบพระคุณเป๋นอย่างสูง ในช่วงนี้ มันมืดฟ้าบดฝน ปี้น้องต้านผู้ฟัง มืด บางตี้บางแห่งก็ฝนตก บางตี้บางแห่งก็บ่ตก โดยเฉพาะตี้บ้านป้อหลวงนี่บ่ตก ถ้าเฮาใค่หื้อมันตกนี่มันบ่ตก มืดบ่ดาย ถ้าเฮาบ่ใค่หื้อมันตกนี่มันตก มันเป๋นปกติของอากาศ เป๋นปกติของฟ้าฝน ปี้น้องต้านผู้ฟัง เป๋นหน้าตี้ปี้น้องต้านผู้ฟังหลายพื้นตี้ก่ำลังดำนา ก่ำลังหว่านกล้า ก่ำลังไถนา ก็หื้อก่ำลังใจ๋ปี้น้องตี้เยียะไฮ่ไถนา ทำสวนก็ดี เก็บพริกอยู่ก็ดี ก่ำลังเอาน้ำเข้าใส่สวนลำไยก็ดี ก่ำลังฟันคะนาอยู่ก็ดี หื้อก๋ำลังใจ๋ แล้วก็หื้อระมัดระวัง ช่วงเนี้ย โควิด หรือว่าโรคห่า เฮาตึงว่าโรคห่านะ ปี้น้องต้านผู้ฟัง มันลงทุกพื้นตี้ มันไปกู้ตี้กู้ตาง ต๋ามติดต๋ามข่าวนี่มันไปทั่วโลกเลย ปี้น้องต้านผู้ฟัง เฮาจะต้องระมัดระวัง ถ้าเฮาจะออกไปไหนตี้คนหลายๆ ก็ใส่แมส ใส่ผ้าปิดหูดังเนี่ย ตี้บ่จ๋ำเป๋นก็บ่ต้องไป ตี้คนหลายๆ ก็บ่ต้องเข้า ต้องฮักษาสุขภาพไว้ แล้วก็อากาศเปลี่ยนแปลงนี่ กำเดียวก็ฮ้อน กำเดียวก็อากาศเย็นนะ ก๋านกิ๋นอาหารนี่สำคัญ ปี้น้องต้านผู้ฟัง ก๋านกิ๋นอาหารนี่สำคัญ โดยเฉพาะอาหารตี้ดิบ สุกพ่องดิบพ่องเนี่ยอันตราย ของดองก็อันตรายนะ ปี้น้องต้านผู้ฟัง เพราะว่าบางอย่างเนี่ยมันใส่สาร กิ๋นแล้วเป๋นอันตรายต่อสุขภาพ อย่างใดก็ต๋าม เฮาจะต้องฮักษาสุขภาพของตั๋วเก่า หื้อแข็งแรงสมบูรณ์ ถ้าสุขภาพเฮาดี ปี้น้องต้านผู้ฟัง โรคาพยาธิตังหลายเนี่ย บ่สามารถตี้จะมาก้ำก๋ายมาใก้ได้ ถ้าสุขภาพเฮาแข็งแรงสมบูรณ์ อย่างโรคห่า ไวรัสโควิดเนี่ย มันกั๋วคนตี้มีสุขภาพแข็งแรงสมบูรณ์ มันกั๋ว ว่ามันเข้าหาบ่ได้ไง เพราะฉะนั้นเฮาต้องฮักษาสุขภาพตั๋วเก่าด้วยก๋านพักผ่อนหื้อเปียงปอนะ กิ๋นข้าวหื้อเป๋นเวลาเนาะ อันใดตี้มันเกินแฮง เกินก๋ำลังก็จะไปเยียะ จะไปทำ ต้องทำในสิ่งตี้แฮงเฮาปอ แฮงเฮาเถิง เวลาเหนื่อยก็หื้อพัก ใค่หลับก็หื้อหลับเหีย เพราะว่าธาตุมันต้องก๋าน อยากอะหยังก็เซาะกิ๋น ปี้น้องต้านผู้ฟัง หื้อกิ๋น เพราะว่าธาตุเฮาต้องก๋าน สมัยก่อนเนี่ย ครูบาอาจ๋ารย์เปิ้นจะว่า โอ้ บางทีธาตุมันต้องก๋าน ถ้าเฮาอยากก็ต้องกิ๋น กิ๋นหื้อมันปอดีปอดี เฮากิ๋นกั๋นตึงวันตึงวัน เปื้อเฮายังมีจีวิตอยู่เนาะ แล้วก็พักผ่อนหื้อเปียงปอ ขอหื้อทุกคนทุกท่านโชคดี ป๊นจากโรคร้ายตี้ว่าโควิด โควิดเนี่ย เหมือนกั๋นกู้คู่กู้คน แต่มาเมินก็จะเข้าพรรษาละ ปี้น้องต้านผู้ฟัง ก็จะได้ไปปะไปร่วมอนุโมทนาบุญตวยกั๋นต๋ามวัดต๋ามวาตี้อยู่ใก้บ้านของต้าน ปาลูกปาหลานไป ปี้น้องต้านผู้ฟัง เขาจะได้ฮู้ขนบประเพณีวัฒนธรรม เพราะว่าเฮาเกิดมาปบปะพระพุทธศาสนา ถือว่าเป๋นโชคดีของเฮาและก็ลูกเต้าเหล่าหลาน เมื่อเฮาเกิดมาแล้ว ปี้น้องต้านผู้ฟัง ได้ปะปบพระพุทธศาสนา หรือว่าได้ปะปบวัดวาอาราม ได้มีโอกาสได้ไหว้สาพระแก้วเจ้าตังสามประก๋าน อันมีวัดแล้วก็พระสงฆ์ องค์เจ้าเถระครูบาอาจ๋ารย์ อะหยังตังหลายเหล่าเนี้ย ตี้เปิ้นสืบทอด นำเอาเจตนา นำเอาธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า นำเอาวัฒนธรรมประเพณีอันเป๋นฮีตฮอยเป๋นคิด ในตางพุทธศาสนามาเผยแผ่ ถ้าเฮาบ่จักจูงลูกเต้าเหล่าหลานละเอกละอ่อนรุ่นหลังเนี่ย เข้าวัดเข้าวา ในอนาคตเขาจะบ่ฮู้ ปี้น้องต้านผู้ฟัง ว่าไปวัดเปิ้นเยียะอะหยังพ่อง วัดนั้นเปิ้นมีไว้สำหรับอะหยัง เขาจะบ่ฮู้ มีหลายผู้หลายต้านตี้ผ่านมาเนี่ย บ่ว่าจะเป๋นมีก๋านทำบุญบ้านใหม่ มีก๋านทำบุญตักบาตรเนื่องในโอกาสแต่งงานนี่นะ หรือว่ามีงานปัจจุบันทันด่วนก็คืองานศพนี่ งานปัจจุบันทันด่วน งานตี้เกิดขึ้นกับตั๋วเก่า บางผู้บางต้านบ่ฮู้เรื่องสักอย่าง ว่าเปิ้นต้องเยียะอะหยังข้อง ก๋านไปนิมนต์พระเถระครูบาอาจ๋ารย์ นิมนต์พระสงฆ์องค์เจ้ามาเนี่ย จะต้องทำอะหยังพ่อง จะต้องเตรียมอะหยังพ่อง จะต้องมีอะหยังพ่อง บ่ฮู้สักอย่าง เพราะฉะนั้นปี้น้องต้านผู้ฟัง ในโอกาสตี้จะเข้าพรรษาธรรมกี้อาทิตย์ตังหน้าเนี่ย ก็จ้วยกั๋นรณรงค์เนาะ ปาลูกเต้าเหล่าหลานเข้าวัดเข้าวา ทำบุญตักบาตร อาบน้ำแล้วก็ไปฟังธรรม อาจจะได้ฮู้ว่ากิจในตางพุทธศาสนานั้น วันพระวันศีลเปิ้นเยียะอะหยังพ่อง ไปวัดไปวัดเปิ้นไปเยียะอะหยังกั๋น จะได้ฮู้ปี้น้องต้านผู้ฟัง และมันจะได้สืบได้ต๋ามกั๋นไป ในโอกาสตี้เฮาเกิดมาปบพระพุทธศาสนาเนี่ย ถือว่าโจคดีตี้สุด แล้วคนเฮาอายุบ่ใจ้เถิง 100 ปี้น้องต้านผู้ฟัง ต๋ายไปแล้วจะได้เกิดเป๋นคนนำก่อยังบ่ฮู้ อันนี้เปิ้นก็ว่ามากั๋นหลายคนนะ ต๋ายมาจะได้เกิดเป๋นคนมันก็ยังบ่ฮู้ อ่ะ ก็เดี๋ยวก็มาปะกั๋นปี้น้องต้านผู้ฟัง ช่วงแรกนี้ก็จะหื้อฟังซอประวัติของหลวงป้อครูบาเจ้าโสภา หรือพระอภัยสารทะ องค์สังฆปาโมกข์ ปฐมสังฆราชา แห่งล้านนา วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ เจิญฮับฟังครับ ซอเถระประวัติ พระเดชพระคุณ พระอภัยสารทะ ปฐมสังฆราชาแห่งล้านนา ครูบาโสภา โสภโณ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ ซอโดย แม่บัวซอน เมืองป๊าว สี่หมื่น เมืองยอง จ้างปี่ ปี่ก้อย วิทวัฒน์ทิโน น้องหลอน ปี่ก๋าง วิสิทธิ์ ชัยวงศ์ น้องดิว ปี่เล็ก กวิน ดวงแก้ว สล่ามือซึง พิษณุการ สายแก้ว น้องจ๊อบ เจิญฮับฟังได้แล้วครับ น้อมรำลึกบุญญาบารมี คุณงามความดีพระมหาเถระ พระเดชพระคุณพระอภัยสารทะ คนคารวะอยู่ตลอดกาล เจ้าเฮย กราบครูบาต๋นผู้ยิ่งใหญ่ และอยู่ในใจ๋ของเหล่าสังฆะ ครูบาโสภาพระอภัยสารทะ น้อมคารวะคุณงามความดี ถึงแม้ท่านจะมรณภาพไปเมินขนาด 179 ปี๋ เป๋นดวงดาวตี้แผวพราวสี งดงามบ่มีวันล่นจากฟ้า ก๋ายผุพัง ผลงานยังอยู่ กำสอนเป๋นครู กำอู้เป๋นอาจ๋ารย์ ไปนา จีวิตคนเฮามนุษย์ บ่ได้สิ้นสุดก็เพียงแค่ความต๋าย เพราะว่าความดีมันบ่สูญสลายไปกับร่างก๋าย ยิ่งใจ๋เฮานั้น ยิ่งเมินก็ยิ่งทวี คุณงามความดียืนยงคงมั่น เหมือนต้านครูบาผู้อดทนอดกลั้นต่อสู้ฝ่าฟัน ผ่านมาได้ต่อสู้เพื่อเหล่าสังฆะ เสียสละเพื่อพระศาสนา ปัดเป่าปกป้องเมื่อมีภัยมา ประมุขสังฆาล้านนาก่อนกี้ ขอน้อมสดุดีศิษย์พระมุนีผู้มีบทบาท นี้แลหนอ สาธุน้อม นายมนต์ได้จารึกเป๋นประวัติศาสตร์ ผู้คนไหว้กราบอย่างภาคภูมิใจ๋ ก๋านต่อสู้เพื่อคนหลวงหลาย สมควรตี้ได้ยกย่องอวดอ้าง เหมือนเป๋นผู้แป๋งตางหื้อคนรุ่นหลังก้าวย่างเตียวต่อ นี้แลหนอ ไว้ตี้เลิศล้ำ วันนี้จะมาปายแม่บัวซอนไปอู้ประวัติของหลวงพ่อครูบาต๋นเก่าต๋นแก่ของเมืองเจียงใหม่ เจ้า ประวัติศาสตร์ล้านนาจารึก อ่านแล้วฮู้สึกและภูมิใจ๋อย่างยิ่ง ต้นไม้จะฮ่มเพราะมีก้านมีกิ่ง จะเจื้อกระทิงบ่ยอมวิ่งหนีเสือ เจ้าเหย ก๋านทำดีละปอคนส่วนมากละมันยากแสนยากเหลืออะหยังทุกสิ่ง เปิ้นว่าต้นไม้ละมันมีหลายกิ่ง มนุษย์ใจ๋ญิงมีหลายชาติพันธุ์ ต่างป้อต่างแม่ทุกสารทิศ ฉะนั้นความคิดมันตึงต่างกั๋นนะ ปุถุชนธรรมดาสามัญ บ่ใจ้พระอรหันต์ มันตึงเป๋นแบบนี้ ต้านครูบาต่อสู้ดิ้นรน มุ่งมั่นอดทนเพื่อศาสนา อย่างมาอีนานาจิตตังและนานาทัศนะ ห้องก๋ายกับพระใจ๋บ่ละตัณหา มีโลภโกรธหลงอยู่ตลอดเวลา ย่อมจะนำปาเราไปสู่ความขัดแย้ง บ่ว่าภายนอก บ่ว่าภายใน หาเรื่องใส่ไฟคอยจะกลั่นแกล้ง เปิ้นว่าหมาละมันหันตองแฮง ป่อยมันเห่าสุดวัน สุดคืน เหมือนพระพุทธเป๋นก้อมละครูบา ละก็พร้อมเอามาโตเป๋นแผ่นผืน ตุ๊เจ้าสังฆาละถ้าบ่มีจุดยืน ละศรัทธาแตกตื่นแยกกั๋นกราบไหว้ ตัดบัวยังเหลือเยื่อใย คิดต่างไปแต่จะอย่าได้แตก นี้แหละเนาะ ยายแหละเนาะ เจ้า นายมนต์ครูบามีจุดยืนละว่าสิตถาคต ย่อมบ่โขดและบ่ว่าคือใผ มันขึ้นอยู่กับความเจื้อและจิตใจ๋ใผ จะเลื่อมใสฝ่ายใดก็ได้ ขอหื้อ ได้เป๋นคนไทย มีรัตนตรัยนั้นเป๋นตี้เปิ้ง นี่แหละเนาะ ไว้แหละนะ เถิง ความแตกแยกเป๋นเรื่องธรรมดา ต้องมีปัญญาคอยมากำกับ แยกผิดแยกถูก นั่งนับนอนนับ ทิฐิบ่ดับ ก็ต่างคนต่างแทง แจ่มแจ้ง ความขัดแย้งเกิดได้ทุกเวลา ต้องมีปัญญาเป๋นตั๋วกำกับ ต่างฝ่ายต่างถอย นั่งนึกนอนนับ ต้องยอมฮับพร้อมหื้ออภัย ครูบาได้ทำไว้เป๋นแบบอย่าง ครูบาได้สร้างเพื่อพระสงฆ์ตังหลาย ได้จี้แจงหื้อคนเข้าใจ๋ ได้อธิบายหื้อคนได้ฮู้ อ๋อ ครูบาหลวงปู่ได้จี้แจงเนาะ ครับ แล้วจะจวนประนมมือสร้าง ครูบาโสภาผู้ดูแลศาสนามาเมิน 10 นิ้วจะขอยกมือยอก่อนตี้จะซอกขอนมัสการ ขออนุญาตจากดวงวิญญาณ ก่อนจะเอาผลงานและประวัติมาอู้ มาเผยแผ่แก่สาธารณชน ซึ่งมีอยู่หลายคนตี้ยังบ่ฮู้ หลายคนอยู่ตี้บ่ฮู้เนาะ คนตี้ฮู้แล้วก็ฟังเพิ่ม เลยนะ ยังมีหลายคนนะตี้ยังบ่ฮู้ ยังมีหลายผู้ก็ตี้ยังสงสัย 40,000 บัวซ้อน มาขอถวาย มาซอขยายหื้อพระสงฆ์องค์เจ้า ตลอดจ๋นเถิงศรัทธาญาติโยม บ่ใจ้กำลมตี้จะอมมาเล่า เป๋นเรื่องจริงตั้งแต่ป๋ายฮอดเก๊า มาหื้อหมู่เฮาได้ฟัง ฟังเน่อ เป๋นจะได้บ่ฮู้เนาะ อย่างน้อยก็ได้ปลุกจิตสำนึก หื้อได้ระลึกนึกเถิงความหลัง บ่หื้อใผเลือกพรรคฮักยังคนเรื่องเก่าหลัง หื้อคนตอบโต้ เพื่อเอาไว้เป๋นกรณีศึกษา เถิงจะผ่านมาตั้งแต่ปี๋มาโว้ เมินขนาดเนาะ เรื่องใหม่เรื่องเก่าละเจ็ดพระเจ้าข้า ผู้ตี้จะเลือกเอามาอู้ละสาระแก่นสาร เปียกหาบได้ละบ่มีไม้ก๋าน มาบ่มีอันบ่ต้องเอามาอวด เปิ้นว่าข้าวละมันสุกในไหละบ่ได้สุกในละต๋ากาซ่าหวด หมกตุ๊เจ้าใค่สิกละหมกขะโยมใค่บวช ตึงบ่เอามาอวด อันนั้นบ่มีสาระเนาะแม่เนาะ เจ้า แต่นี่มันเป๋นเรื่องดีมีสาระ เรื่องของตุ๊พระละเปิ้นบรรละเล่าก็ ประวัติของเปิ้นละก็มีตี้นี่เนาะ เอาแล่เอามาซอละหื้อปี้น้องจาวบ้าน ปฐมสังฆนายกะโสภา ประวัติมีมาแต่เดิมอ่อนก่อนนั้น ประวัติมีมาแต่เดิมอ่อนก่อนนั้น ต๋ามตี้ได้อ่านจากในหนังสือ ว่ามีผัวเมียคนดีน่านับถือ ใผก็เล่าลืออวดอ้างกั๋นหมด ผัวจื้อว่าป้อหนานอินตะ เกยบวชเป๋นพระใจ๋สะอาดหมดจด เมียจื้อสอนใจ๋บ่ห่อนกด บ้านอยู่ตางวันตกของเวียง อ๋อ เมียเปิ้นก็จื้อบัวซอน แม่บัวซอน อีกเจ้าเนาะ ครับ บ่ใจ้บัวซอนนี้นะเจ้า สมัยนั้นยังเป๋นดงป่าไม้ ไม้สักต้นใหญ่ก็ต้นยางต้นเหียง อยู่แดงแผงแงะและต้นตะเคียง เก็ดเป้าสูงเปียงเอียงอิงต้นห้า ขะมอกขะเจ้าเหงางิ้วกิ่วกลม ปายปัดเจยลมสูงเกิ่งก๋างฟ้า จิม แลนา วันนั้นมีเมียหนุ่มละประมาณอุ้มต๊องละวันนึ่งฟ้าฮ้องละมืดฟ้าบดฝน ฝูงสัตว์งัวควายโผยต๋ามป่าดง ปิ๊กไหว้ไหว้ลงละเข้าแหล่งเข้าบ้าน เป๋นตี้น่าแปลกประหลาดหัวใจ๋ ต่างกั๋นสงสัยว่าเป๋นอะหยังอย่างอั้น 10 ปี๋ 20 ปี๋ละตี้ผ่านมานั้น เหตุก๋ารณ์อย่างอั้นบ่เกยมี เกิดเหตุก๋ารณ์อัศจรรย์ เจ้า แม่ก็เจ็บต๊องละจะเกิดลูกลัก ตี้ได้ฟูมฟักละนานนับเกือบปี๋ ตัดวันอังคารละเดือน 8 ปอดีละขึ้นเดือนค่ำปี๋ 4 มาลงเม่นมัน พ.ศ. 2374 นั้นนา แม่ซอนเกิดลูกมาพร้อมเหตุก๋ารณ์นั้น ใก้แจ้งก่อนหันแสงสุริยะ ก็ป้อหนานอินตะ แม่ซอนดีใจ๋ ได้ลูกฮักตี้เป๋นป้อจาย ตั้งจื้อว่าควายเป๋นมังคละ ร่างก๋ายแข็งแรงครบ 32 ผิวพรรณผดผ่องบ่มีไฝก้ากะ เจริญวัยบ่มีภัยโรคะ จ้วยงานสัปปะอย่างอั้น โอ้ย ละอ่อนฮู้กำเนาะ แตนตี๋นแตนมือบ่ว่าถือว่าติ้ว เถิงตั๋วน้อยนิ้วก๋ำแผ่วสิ่วแผ่วขวาน หาบน้ำโบ๊ะหลัว กวาดเฮือนเติ๋นจาน ฮ้องใจ๊เยียะก๋านเมื่อคืนตานเมื่อวันได้ บ่ได้บังคับ บ่ได้วอนขอ บ่ต้องได้รอหื้อป้อแม่ฮ้องใจ๊ จิม และน้อง ก็เด็กจายควายละอยู่กับป้อแม่ คอยเฝ้าดูแลละสุขสันต์หรรษา มีวันนึ่งละต้านเจ้าครูบา ได้เมตตาละมาบิณฑบาตละมาหันใส่ตั๋วละอันเด็กจายควาย แก่กล้าว่องไวและมีแววฉลาด ครูบามันวิชัยได้ขออนุญาตกับป้อหนานอินตะตันที เอาไปเป๋นละขยอมละฮ่ำเฮียนเขียนอ่าน ฝึกฝนสันดานกล่อมเกลาขัดสี คือได้เป๋นละคนเก่งคนดี ตี้วัดไฟหินใจ๋นิ่มเตี้ยงมั่น อยู่กับคนใบ้เหมือนผ้าไหมตับตับ อยู่กับคนมีผญาจะมีวิชาหลายล้ำ คำตกน้ำบ่ห่อนเป๋นหินเนาะ อยู่กับคนผาลผาลพาไปหาผิด อยู่กับบัณฑิตบัณฑิตพาไปหาผล อยู่กับครูบาได้ศึกษาฝึกฝน มุ่งมั่นอดทนจ๋นอายุ 15 เขียนตั๋วเมืองอ่านแผวตั๋วไทย อ่านออกเขียนได้ฉะฉานเก่งกล้า ครูบาผ่อหันอนาคตวันหน้า เลยบรรพชาเป๋นสามเณร สู่ร่มเงาผ้ากาสาวพัสตร์ ท่องมนต์ทำวัตรเคร่งครัดต๋ามเกณฑ์ พยัญชนะ สระวรรคเว้นแม่นตั๊ดชัดเจน เป๋นตี้อวดอ้างอักขระวิธี บาลีนักธรรมเก่งแคมชำนาญ บ่ผิดพลาดพลั้ง เก่งขนาดเนาะ จิม เมื่อบรรพชาละเป๋นสิทธัตถะคต เฮียนฮู้จ๋นหมดจบของหลากหลาย ภาษาบาลีวิธีมนต์ละกระจาย ธรรมวินัยกั๋นและพระไตรปิฎก สามารถรอบรู้อักษ ศาสตร์ ภาษาทัศศาสตร์ นานาก็บ่ขาดบ่ตก ต้านได้ศึกษาเป๋นมหามรดกตกทอดสืบคืนนะเมินมา 179 ปี๋มาเถิงบ่าเดี่ยวเนาะ ยังบ่สูญหายแต๊ เมื่ออายุ 22 ปี๋ครบก๋ำหนด ก็ได้อุปสมบทต๋ามความเมตต๋าของอาจ๋ารย์ต้านเจ้าครูบา ยิ่งเพิ่มศรัทธานักหนา ปาปานะพระมหาเถระสวามีนั้นนา เป๋นพระอุปัชฌาย์ตี้วัดป่าแดงแห่งนั้น แลเนาะ ได้เจ้าอาวาสวัดป่าแพ่ง เมตต๋ามาเป๋นกรรมวาจาจารย์ วัดฝายหินเป๋นอนุสาวนาจารย์ ได้ฉายางามว่าโสภาภิกขุ ได้ศึกษาก็เฮียนต่อเพิ่มเติมจากของเก่าเดิม จากเณรฮอดตุ๊ เฮียนแตกฐานสำเร็จล่วงลุ เป๋นตี้น่าสาธุยินดี ได้ฮ่ำเฮียนต่อไปนั้นเล่า เป๋นตุ๊เจ้าได้ประมาณ 1 ปี๋ ครูบามารวิชัยก็ได้สิ้นชีวี ได้ฮับหน้าตี้แตนครูบาเจ้า เป๋นผู้สืบทอดเจตนารมณ์ ผ่อพระน้อยขยมเป๋นผู้นำเป๋นเก๊า จีน และน้อง ตั้งแต่ปี๋ พ.ศ. 2398 เริ่มทำต๋ามแบบละครูบาอาจ๋ารย์ ครูบาโสภาละมีวิชาแตกฉาน ตังกรรมฐานและอักขระ จัดก๋านหื้อมีละตังก๋านศึกษา แก่สามเณรนาละและเหล่าสังฆะ มูลกัจจายและวิทยาสมัญญาภิธานนานา ครูบาเจ้าฮู้หลายแขนงวิชา ต๋อนนั้นฮ้องว่ากัสถาแปดมรรค ใค่หื้อวัดละมีครบองค์สาม สร้างต้องรอบฮู้ละได้เป๋นผู้นำ มีพระธรรมละเป๋นแสงนำหน้า วัดบ่มั่นคงสูงบ่มีบทบาท พุทธศาสน์ก็จะตกต่ำจา ถ้าบ่เก่งแต๊เนาะไอ้เนาะ นั่นแหละครับ ครูบาโสภาได้รับการยกย่อง เป๋นผู้จบทองกะหลากหลายสาขา พระไตรปิฎก อัฏฐฎีกา วิปัสสนากรรมฐานเคร่งครัด จบนิรุตทางอักษรศาสตร์ พหุสูตรนักปราชญ์และการปฏิบัติ ท่านเอาเงิมผาอยู่ตางหลังวัด บำเพ็ญวิปัสสนาตึงวัน เงิมผาหลังวัด หลังวัดเนาะ เอาปริยัติปฏิบัติปฏิเวท เป๋นขอบเขตและเป๋นพื้นฐาน พุทธศาสตร์จะอยู่ยั่งยืนนาน วัดเป๋นสถานตี้น่ากราบไหว้ คนบ่ฮู้บ่มีผู้ บ้านเมืองจะฮ้อนไห้ เนาะ จีม และน้อง นอกจากด้านปริยัติและด้านปฏิบัติ สิงสาราสัตว์ ต้านยังฮู้ภาษา เสียงนกเสียงหนู เสียงไก่เสียงกา ถ้าต้านนึกกั๊ก ถ้าก็เข้ามาหาอดอด ครูบาต้านเก่งเวทมนต์ กั๊กถาเหาะเหินไปมา บ่ต้องได้ขี่รถ กั๊กถาอาคมเป๋นร้อยบท ปันบท บ่ต้องจดจ๋ำได้ ถ้าได้เป๋นสมัยบ่าเดี่ยวเนาะ เก่งขนาดเนาะ เสียงนกเสียงกา ได้เฮียนฮู้มา เปิ้นมีตำราจากโบราณอาจ๋ารย์ ต้องอาศัยละในปัญญาญาณ ตังกรรมฐาน ฉะนั้นแก่กล้าฮู้แต๊มีแต๊ในอดีต ตะก๋านในปัจจุบัน ข้าบ่ใค่ยืนยันตา เถิงวันนี้ถ้าจะเขียมนะแม่เนาะ เจ้า แหมเรื่องนั้นก็หันกั๋นจะจะกับปี้น้องอังวะ ตะกงหงสา เปิ้นเล่าลือกั๋นแต่เหินเมินมา ว่าหันครูบาไปเดินบิณฑบาต ศรัทธาตัดเอากะลงบ่าเป้า ขัดจ๋นเป๋นเงางามจ๋นสะอาด เอาใส่น้ำเมี่ยงแล้วเอาใส่บาตร ถวายต้านเจ้าครูบา พิสูจน์ เอากะโหลงเกิ่งนั้นแล้วก็เดินตางมาเซาะถามหา มาปะกะโหลงป่าเป้านั้นนา ตี้ต้านครูบาฝายหินดังอั้น เจื้อว่าครูบาเหาะเหินเดินอากาศ ไปบิณฑบาตตี้อังวะปุ้นนั้น จิม และน้อง โอ้ โอ้ ความดีตี้ทำไว้ ผลแห่งความดีได้มาตอบสนอง แต่ครูบาโสภาผู้สร้างความเหลืองหล่อ แก่ศาสนาบวรและศรัทธาจาวบ้าน ทางก๋านได้น้อมถวาย ตำแหน่งสังฆนายกะดังอั้น ปกครองดูแลพระสงฆ์นั้นทั่วขงเขต นา เก่งบริหารจัดก๋านทุกด้าน ตังวัดตังบ้าน ปายนอกปายใน ความดีมีหลาย ใผก็ชอบสู้ และมีความฮู้เก่งก๋านปกครอง ตังก๋านได้มองหันความเก่งกาจ มีประธานนำหน้าพระเจ้าวิชยานนท์ ถวายตำแหน่งเบื้องบนสมณศักดิ์เถระ เป๋นปฐมสังฆนายกะโสภา ถวายมุทิตายินดีจัดขึ้น หมู่คนคึกคืนอนุโมทนา ตี้ดอยสุเทพ วัดวาอารามข่วงแก้ว ฉลองเป๋นนามแล้ว 2438 ปอดี พ.ศ. ก็มีบอกไว้ตี้แจ้ง ฉลองตำแหน่งหลังได้สังฆราชา เลยอาราธนามาอยู่ใก้ๆ เหนือเวียงเจียงใหม่ นั้นคือวัดเจียงยืน พ.ศ. วันคืน 2439 เปื้อก๋านผ่อเฝ้าและพัฒนาดูแลศาสนาสังฆาใหญ่น้อยหื้อเป๋นไปเรียบร้อย สะดวกสบาย ศาสนาเรื่องใดๆ ก็ก้าวหน้า บ่ตกต่ำจากก๋านศึกษาก็ดี กรรมฐานก็มีวิปัสสนามุ่งมั่น ล้วนเป๋นพื้นฐานศาสนามั่นคง ต่อมามีองค์ภิกขุหนุ่มน้อยกิริ ร้อย มีนามว่าปิง บ่หื้อสุงสิง พระสงฆ์ต๋นเฒ่า บ่หื้อไปไหว้ตุ๊เจ้าตี้มัดอกมัดแอว ศรัทธาแตกแถวเป๋นสองหมู่สองข้าง พระสงฆ์แตกมั่งกระจัดกระจาย เป๋นสองนิกายวุ่นวายเสี้ยงธรรมนา พระป่าพระบ้านแยกกั๋นวันตา ลัทธิมหาปิงท่านกุมภา บ่มัดอกหื้อจา ผ่อแล้วบ่งาม หลายคนหันต๋ามไปนิยมชอบสู่นิกายใหม่ ใฝ่ยู้อคติลำเอียง ปากั๋นถกเถียง สำเนียงตอบโต้ พ่องก็อวดโอ้ว่าลัทธิใหม่ดี พ่องก็บ่ยอมหนีว่าเก่าดี ดังอั้นนาต่างก็คัดค้านขัดแย้ง บ่อมมาชม ใผบ่ประนอมปราณีโอบเอื้อ หันแต่นอกเนื้อ บ่หันปายใน ต่างคนต่างใจ๋ว่ากั๋น บ่ได้ประชาธิปไตย ต่างมีสิทธิ์เสรี อยู่มาหลายปี๋ เถรจี้เจ้าบ้าน คุมผู้อยู่ข้าง ต้านมหาปิง ล่องใต้จากเวียงพิง ไปขอต๋ำแหน่งไว้ท่า หื้อต้านมหาปิงได้เป๋นเจ้าคุณ นภิธิสารละคุณ เป๋นต๋ำแหน่งใหม่มา เจ้านายล้านนาหลายผู้หลายคน ต่างก็น้อมต๋นเป๋นศิษย์ชิดใก้ เอามหาปิงย้ายมาเจียงมันอาราม และได้จักนำนิกายใหม่เข้ามาละของเก่า แต่ก่อนเดิมมา ส่วนต้านอุบาสกพาก็ต่อต้านนัก บางอย่างธรรมนั้นมันบ่เหมาะบ่ควร หันว่าผิดผวนบ่ควรทำอย่างอั้น พระป่าพระบ้านก็ศิษย์พระศาสดาองค์พระศรัทธา พระพุทธเจ้าไปแยกหมู่แยกเหล่ากั๋นอันจาใด ทำดีทำไป ขออย่าได้อวดอ้างมายกต๋น ข่มต้านโบราณว่าบ่ดี ฮีตประเวณีล้านนาเก่าเกื้อ ถ้าบ่โอบเอื้อก็บ่ควรทำลาย หื้อได้สูญหายไปจากโลกลา อนาคต วันหน้าลูกหลานของเฮาจะเดือดฮ้อน มองเงาจะเอาอะหยังมาอ้างปากั๋น แยกม้างบ่สร้างความสามัคคี ครูบาก็มีเจตนาดีชัดแจ้ง บ่ใจ้ไปเก่งขัดแย้งขวางตาง บ่ใจ้ไปขอยและหวังอยากดังมีนา เพื่อพระศาสนาและศรัทธาญาติโยม จะได้สุขสมเหมือนอย่างก่อนกี้ ถ้าเป๋นอย่างนี้บ้านเมืองก็วุ่นวาย ปาหื้อญิงจายตังหลายหนุ่มเฒ่าสับสน แต่เฮาเลือกฮักเลือกจัง จึงรวมพลังพร้อมกั๋นต่อต้าน พระสงฆ์เจ้าบ้านผู้เลื่อมใสศรัทธาในตั๋วต้าน อุบาสกปาต๋นเข้าเรื่องเถิง เก๊าเงาพระมหาเถรา ดูแลศาสนาสังฆาเมืองไต เก๊าเงาต๋นใหญ่ ตี้บางกอกนคร ฮู้ความสั่นคลอนเดือดฮ้อนดังอั้น มีกำสั่งมานั้นหื้อต้านครูบา อาราธนาไปบางกอกเมืองกว้าง เพื่อระงับยับยั้งเหตุก๋ารณ์อาธิกรณ์ศาสนา บ่บนบ่มองหมนความบัวบ่ หื้อจ๋ำน้ำบ่หื้อขุ่นมัว หลายหลาย ตุ๊เจ้าพระนายใหญ่น้อย ปากั๋นเซาซ้อย มาส่งครูบาด้วยน้ำตา ตลอดจ๋นเถิงคณะศรัทธา หลั่งไหลกั๋นมาตี้ต้าน้ำมาดังอั้น กั๋วเปิ้นยับครูบาไปขัง ตี้เวียงวังปิดกั้น อินดูครูบาเสียงต้าน กั๋วไปต้องกฎหมายอาญา ตี้ต้าน้ำละว่าชัยมงคล ศรัทธาสาธุชนไหลหลั่งไก๋ใก้ปากั๋นนา เตียวย่างละมาฮ่วมได้ยินนา ข่าวลือพ่องก็ว่าดี ว่าหื้อครูบาได้ฮับหนังสือว่าเป๋นกบฏ บ่ต้องนับถือ ปาหื้อโบราณนาแตกแยก ไปปอนลำปัก ครูบาว่าต้องประหารก๋างวันแสกๆ พ่องว่าถูกขัง เดี๋ยวแยกว่าไปต่างๆ นานาข่าวลือแพร่ไปทั่วทิศ ปาหื้อลูกศิษย์ลูกหาผู้ตี้เลื่อมใส ครูบานั่งเจ็ดน้ำต๋าย้อยอาบ ต้องไปละตุ๊เจ้าปั้นเณรตี้ก้อยบำเพ็ญไว้ กาบแตกตื่นกั๋นมา ยาบยาบตกออกเหนือใต้ ไหลมานั่งสวดใจ๋ยะ มงคลละหื้อครูบาต๋นเมตตากาดแก้วจากทุกข์ภัยยาหมดสิ้นปัญหาทุกอย่าง บ่ากองตุ๊เจ้าสวดจบศรัทธากราบนบพร้อมพรัง บ่ว่าคนยืนคนนั่ง ปอบ่มีต่าง กว้างเตียวตึงญิงตึงจาย อดอดปากั๋นดักหมด บ่เอ็ดบ่เอว ฮ่วมใจ๋กั๋นเป๋นนึ่งเดียว มาส่งครูบาไปบางกอก เมื่อคนนำมากั๋นหลวงหลาย ครูบา ก็ได้ประกาศบอก แก่ศรัทธาละป้อออกแม่ออก บ่ว่าไปนอกไปใน ขอหื้อหมู่เฮาปี้น้องบ่ต้องฮ้อนอกตกใจ๋ บ่ต้องเป๋นห่วงเป๋นใย บ่ใจ้มีภัยมีเหตุ เฮาไปประชุมสังฆะสันนิบาตตี้กรุงเทพฯ นับเป๋นโอกาสพิเศษจะได้ฮู้ดำฮู้แดง เฮาจะได้เสวนาอู้จ๋าพาที จี้แจ๋ง เปิ้นว่าเพชรดีต้องมีแสง ได้สำแดงหื้อเปิ้นได้ผ่อง พ.ศ. 2449 คนเฝ้าฟังข่าวแต๊หน่อ ใผๆ ก็ใค่หันนา ใค่ผ่อ ณ ตี้ตำนักวัดเบญ ท่ามกลางในตี้ประชุมเป๋นตี้จุมนุม มหาเถรครูบาฝ่ายหิน ได้นั่งใจ๋เย็นร่วมกับสังฆาผู้ใหญ่ พระบาทสมเด็จ ร.5 ประทับนั่งหน้า ใก้ๆ ตรัสถามเถิงความฮ้อนฮ้ายไปในพระสงฆ์ ล้านนาครูบาถวายพระพรตอบขั้นตอนของปัญหาฉะฉานไขข้อ สังกาองค์มหาราชาพอพระทัยยิ่ง มีพระราชปฏิสันถานกับท่านครูบาหลายสิ่ง จ๋นทำมาหื้อพระทัยมิ่งเลื่อมใสในตั๋วครูบา ครูบามีใจ๋แน่วแน่ดูแลพระศาสนา สนับสนุนตังก๋านศึกษาของพระสังฆาทุกฝ่าย ทรงทราบเถิงข้อเท็จจริง ก็ยิ่งเข้ามากราบไหว้ ทรงหันก๋านเอาใจ๋ใส่และมีวินัยดีดี งดงามศีลาจารวัตรผลงานประจักษ์ เป๋นสักขีสมเป๋นศิษย์ พระมุนีควรตี้อวดอ้างยกย่อง จึงถวายนพราชทานต๋ำแหน่งเป๋นก๋านประกาศก้อง และเป๋นก๋านเชิดชู ยกย่องเป๋นพระราชาใหญ่โต เพราะคุณและความดีมีนักสูงเกียรติสูงศักดิ์ อักโข ทำหน้าตี้พระสาวโกของพระพุทโธของโลก ในพระราชทินนามพระอภัยสารทสังฆปาโมกข์ 2449 หายโศกเป๋นโจคชัยยะมงคลกลับมาสู่เวียงเจียงใหม่ยิ่งใจ๋พร้อมกับพระสงฆ์หลายคนหลายรูป หลายต๋นต่างตั้งขบวนแหนแห่ ขบวนพระสงฆ์องค์เณรนับเป๋นเส้นต๋ามลำ นำแห่บ่ว่าต๋นหนุ่ม ต๋นแก่แลเหลืองอร่าม เลื่องลมยาวไปเถิงเมืองละปูน ยามรุ่งอรุณเต็มเถิงฝั่งสอง เถิงวัดใหญ่มงคลเนืองนอง ปี้น้องมีสองฟากฝั่ง บ่ว่าบนบก ในน้ำหลายล้ำปากั๋น ไหลหลั่งบ่มีใผบัง คับสั่งมาด้วยจิตใจ๋ศรัทธาน้อมถวาย ก๋านต้อนฮับครูบามาด้วยยศถาได้เป๋นประมุข สังฆาโขงเขตล้านนาเจียงใหม่ สังฆราชานายกะคนคารวะ กราบไหว้ศาสนาล้านนา จะได้นาเจริญรุ่งเรืองกว่าเดิม ต่ออายุของพุทธศาสตร์ละอันใดมันขาด ก็เสริมปริยัติปฏิบัติต่อเติม จะเพิ่มคนมาไว้กล่าว ในด้านคันธธุระวิปัสสนาธุระบ่ขาด ผู้นำผู้มีบทบาทเสริมสร้างวัดวา อารามวิหารศาลา กุฏิบ่มีตี้ติ เยียดยามวัดวาเจริญ งอกงามสมนามเวียงพิงค์ยิ่งใหญ่ ศาสนาเจริญตี้สุดละบ่ บ่มีจ้ำจุดหมองไหม้ เมตตาประมุขสงฆ์ได้แลดูใจ๋ใส่อย่างดี พ.ศ. 2457 นะ สิริอายุ 83 ปี๋ ชราภาพแล้วเต็มตี้ สิ้นบารมีบุญญา พระอภัยสารัตถะ ทีฆารวะ มรณภาพ ศิษยานุศิษย์หลายหลาก สร้างอนุสาวรีย์ไว้ตี้วัดฝายหิน เป๋นถิ่นดินแดน สักขีกี่วันกี่เดือน กี่ปี๋บ่มีวันสูญสิ้นจืด วันตี้ 21 เดือนเมษายน ลูกศิษย์ผู้คนเปิ้นเมตต๋าหื้อ คนล้านนาละพม่าไตลื้อ รดน้ำฮูปปั้นครูบา เป๋นประเพณีประจ๋ำปี๋ วัดแล้วก็ยังจัดบวชเณรโดยหน้าพัก ได้เดือดร้อนถือศีลภาวนาอบรมธรรมะทายาท หื้อหมู่เหล่าเยาวชนฝึกฝนสวดมนต์ ไหว้กราบฮู้เถิงหลักพุทธศาสตร์ ข้อวัตรปฏิบัติ เจ้าเล็งหื้ออานุภาพ พระพุทธ พระธรรม พระสงฆ์ มีแสงฐานธรรม จะได้เข้มแข็งมั่นคงอยู่คู่มนุษย์โลก ต้านเจ้าอาวาสองค์ปัจจุบันจัดกิจกรรมละอันมีประโยชน์ อาราธนาละพระสงฆ์มาโผดเตศน์ธรรมเป๋นวาง เป๋นข่าวรถด่วนขบวนพิเศษร่วมกับกลุ่มหนุ่มบ่าวสาวจังหวัดเจียงใหม่ของเฮา ช่วงก๋างวสาตลอด จัดงานตักบาตรเทโวใหญ่โตก็ได้สืบทอด หลังวสาแฮมค่ำมาฮอด บ่หยุดยั้งจอดขาดเลย วันสำคัญรอบปี๋บ่เว้น บำเพ็ญบุญบ่นิ่งเฉย ตั้งกลุ่มหนุ่มสาว บ่ละเลยพุทธมามกะหลายรุ่น จัดตี้พำนักพระสงฆ์หลายองค์ พระน้อยตุ๊หนุ่ม ต่างประเทศเข้ามาลุ่มๆ เพื่อมาศึกษาพระธรรม ปฏิบัติธรรม นานาชาติแก่ฆราวาสพระสงฆ์ประจ๋ำ เป๋นแหล่งตี้ชี้นำมาหื้อได้พบความกระจ่าง จัดสถานีวิทยุโทรทัศน์เผยแผ่เอ่ยอ้าง พระสงฆ์จากวัดต่างๆ ได้ร่วมพลัง จุมนุมฝึกพูดฝรั่งอังกฤษแก่ผู้มีจิตใจ๋ ห่มอู้ไทยอู้เมือง เป๋นจุมบ่เกยตอดตุ้มละขว้าง สาธุความดีตี้ต้านทำมา ต้านครูบาโสภโณต๋นนี้ ไหว้คุณงามความดีของท่านครูบา วัดฝายหินเดิมอ่อนก่อนกี้ คุณงามความดีบ่มีสิ้นสูญ ถึงแม้จะมรณภาพ คนยังไหว้กราบอย่างทวีคุณ เป๋นสงฆ์ต๋นตี้ได้เกื้อกูลพุทธศาสนาบุญนาแห่งเวียงเจียงใหม่ เนี่ย พุทธศาสนาบุญเนาะ ฝ่าอุปสรรคนานับประก๋าน ฝ่าภัยมารนาลุรอดมาได้ นับเป๋นก๋านต่อสู้ครั้งยิ่งใหญ่ และถ้าคนทั่วไปละทำบ่ได้เด็ดขาด แน่นอน ปกป้องศาสนาบวรมหากาย หื้อปลอดใจ๋ได้ไวได้กล้า ตั้งปริยัติปฏิบัติกรรมฐาน ครูบาสืบสานฮักษาเอาไว้ ถ่ายทอดหื้อลูกหลานไก๋ๆ ได้นำเผยแผ่ขยาย จากอดีตจ๋นเถิงปัจจุบัน มีคุณอนันต์ต่อสงฆ์ล้านนาไทย บาลีไวยากรณ์ทั่วไป อาขยาตสนธิและสมาส ละกระจายพระไตรปิฎก ครูบาท่องจบบ่หื้อได้วิดขาด จบนิรุตและอักษรศาสตร์ ครูบาเป๋นปราชญ์ล้านนาคนนึ่ง เตนะ เอ่ยเถิงต้านครูบานามว่าโสภาล้านนาจารึกจื้อ วัดฝายหินบ่สูญสิ้นคนดี ได้พระสงฆ์ผู้มีภูมิธรรมและความฮู้ มีความมุ่งมั่นละมาผ่อมาอยู่ ได้เชิดชูพุทธศาสนา ต้านพระครูปริยัติยานุสาร เป๋นเจ้าอาวาสได้พัฒนา เอาวัดฝายหินเป๋นแหล่งศึกษา สำหรับสังฆาแห่งนานาชาติ ต้านพระครูปริยัติยานุสาร เผยแผ่ธรรมะ ปฏิบัติธรรมะ ได้น้อมนำเอาหลักพุทธศาสตร์ คือศาสนา ได้มีบทบาท จ้วยเหลือชาติสังคมภาคทุกส่วน อย่างดีปรับเปลี่ยนและหาไปตางวิถีแห่งศาสนา นั้นมีคุณประโยชน์ อนุโมทนาในบุญบารมี พระสงฆ์ผู้มีคุณความดีพร้อม เดี๋ยวนี้มันเสียงเนาะ ดูแลศาสนาด้วยความนอบน้อม จ้วยกั๋นปกป้องไตรรัตน์ตังสาม หื้อศาสนามีอายุยืนยาว เป๋นฮ่มเงาหื้อคนใจ๋มีงาม งามเจ้าแม่งาม บ่ได้มืดมัวดำ ปบแต่ความสว่าง มีวัดวาเป๋นศูนย์รวมจิตใจ๋ พระธรรมอำไพพระสงฆ์เสริมสร้าง เป๋นสรณะยามใจ๋พลาดพลั้ง เป๋นตี้จั้งยามใจ๋หดหู่ อ่อนแอกิเลสมันตา ตัณหาคอยแน่ ปัจจัยปรวนแปร ต้องแลหาตี้เปิ้ง ตุ๊เจ้าต๋าดีนำศรัทธาต๋าบอด ต๋ายแล้วไปยอดบนสวรรค์จั๊นฟ้า ครูบาได้บอกแก่ศิษย์ทั่วหน้า หื้อหมั่นศึกษา หื้อหมั่นฝึกฝน แล้วนำเอาละอันองค์ความฮู้ ไปสอนหมู่ญิงจายผู้คน ศาสนาบ่มีมืดมน เพราะพระสงฆ์บำเพ็ญตนนำตางจี้บอก ศาสนาจะสุดซ้อยทันทีละ ถ้าหากบ่มีละตุ๊เจ้าต๋าบอด ศรัทธาก็ตึงบ่ไปรอด ตุ๊เจ้าต๋าบอดบ่ฮู้ตี้สว่าง จีวิตตุ๊เจ้าต๋าดี นำศรัทธาต๋าดี หมื่นปี๋ปันปี๋ ศาสนาก็ยังอยู่ ศาสนาจะอยู่ยั่งยืนยง บ่ใจ้แต่พระสงฆ์ฝ่ายเดียวเต้านั้น เหตุการณ์ตี้สองฝ่ายเนาะ จะต้องมีศรัทธาจาวบ้าน จ้วยกั๋นดูแลอุปถัมภ์ บ่ป่อยหื้อพระสงฆ์องค์เณรอยู่อย่างลำเข็ญ อยู่อย่างลำพัง ศรัทธาต้องเป๋นพลัง จ้วยกั๋นทุกตางสองฝักสองฝ่าย จ้วยกั๋นเน่อปี้น้องศรัทธาเจ้า วัดฝายหินเป๋นวัดเก่าวัดเดิม จ้วยกั๋นส่งเสริม บ่หื้อหมองไหม้ สืบเจตนาของครูบาไว้ เจริญรุ่งเรืองเหมือนในอดีต เดิมมาเหมือนกับสมัยครูบาศีลปัญญามีครบทุกอย่าง ผลบุญตี้ปี้น้องเอาอาดูแลพระสังฆา ส่งข้าวส่งน้ำ อุปถากวัดวาจ้วยกั๋น ได้จ้วยกั๋นดูแลศาสนา หื้อผลบุญละมาตอบสนอง มีเงินมีทองทรัพย์สินนานา หื้อคลาดแคล้วจากโรคโรคา จากภัยยาเลวร้ายต่างๆ ขอหื้อกุศลผลบุญกิ๋นตาน มาดลบันดาลน น้องหื้อสมใฝ่อ้าง สมกำมักกำปรารถนานั้น หื้อสุขสมหวังดั่งใจ๋มุ่งมาด คะเนเจริญรุ่งเรือง อย่าได้หันเห สมดั่งคาดคะเน กู้อันปันยัง บุญได้กำจูพุทธศาสนา สะต๊อนปิ๊กมาฮักษาปี้น้อง สุขสบายเหมือนกั๋นกู้คนนะเจ้า ปออยู่ปอกิ๋นก็ปอห่มปอยอง อย่าได้ขัดข้อง อย่าได้ขัดสน จะฮิขอหื้อปันมา จะหาหื้อปันได้ดันด้น อย่าเจ๊ง อย่าเจ็บ อย่าจ๋น อย่าได้กังวล ป๊นจากตุ๊กข์โศก แม้นจะอยู่ขอหื้อมีใจ๋ แม้นจะไปหื้อมีโจค อย่าได้มีความตุ๊กข์โศก อย่าได้มีโรค อย่าได้เจ็บ อย่าได้ป่วย แต่นาบุญตี้ได้ดูแลวัดวาโบราณ เปิ้นว่าอานิสงส์ยิ่งใหญ่ หวัง จบ ปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสะปะสาระเนาะ ร้อยอันปันเรื่อง จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตตาจากสถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็ได้ฮับก๋านอนุเคราะห์เมตตาจากต้านผู้อำนวยก๋านสามสี่สถานี ได้นำเอาเสียงนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็เป๋นประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ด้านต่างๆ ก็มาปบปะปี้น้องต้านผู้ฟัง วันนี้ก็นำเอาสอประวัติของหลวงป้อครูบาเจ้าโสภา มาเปิดหื้อปี้น้องต้านผู้ฟังได้ฟังต๋ามกำขอจ๋นจบ แล้วก็ในเสาร์หน้าก็จะเอาประวัติของวัดฝายหินมาเปิดหื้อฟังแถมรอบนึ่ง สำหรับปี้น้องต้านผู้ฟังตี้ฟังตางเฟซตางไลน์ อยู่ตี้ไหนก็สามารถฟังได้หมดทั่วประเทศ ทั่วโลก ต่างประเทศก็ฟังได้ และต้านสามารถฟังรายก๋านย้อนหลังได้ตวย ฟังรายก๋านย้อนหลังได้ ก็ขออนุโมทนาขอบพระคุณปี้น้องต้านผู้ฟังตี้หื้อความสนใจ๋และก็ติดต๋ามรายก๋านนี้อยู่บ่ได้ขาด สำหรับต้านตี้ขอฟังซอประวัติของหลวงป้อครูบาเจ้าโสภา หรือพระอภัยสารทะ พระสังฆราชาสงฆ์องค์แรกแห่งล้านนาเฮา ก็ต้องขอขอบพระคุณเป๋นอย่างสูง วันนี้ก็หลังจากฟังซอไปแล้วก็จะนำเอาสาระสะปะน้อยอันปันเรื่องมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ต้านได้แต่งแต้ม ได้เขียน ได้อู้ไว้ สุขเพราะมีข้าวไว้กิ๋น สุขเพราะมีแผ่นดินไว้อยู่ สุขเพ เพราะมีกู้นอนนำ สุขเพราะมีเงินเต๋มใต้ สุขเพราะมีบ้านและตี้อยู่อาศัย สุขเพราะมีลูกหลานอยู่ใก้ อันเนี้ยเป๋นความสุขสามประก๋านละ ปี้น้องต้านผู้ฟัง เฮาจะต้องปอใจ๋ในสิ่งตี้เฮามีอยู่นะ แล้วก็อยู่แบบพอเพียง แบบพอเพียงก็คือ มีความปอใจ๋ยินดีในสิ่งตี้เฮามี มีความปอใจ๋ยินดีในสิ่งตี้เฮาได้ บ่ฟุ่มเฟือยนะ สุขเพราะมีข้าวกิ๋น โดยเฉพาะตี้เหนือล้านนาเฮาเนี่ย ปี้น้องต้านผู้ฟังบ่ใค่มีปัญหาเรื่องข้าว เพราะเฮามีไฮ่ มีนา มีสวน มีป่า มีไฮ่ ไฮ่บนดอยนะ แล้วเฮามีความสุข เพราะเฮามีแผ่นดิน มีบ้านอยู่เป๋นของตั๋วเก่า บ่ต้องได้ผ่อน บ่ต้องได้ซื้อ บ่ต้องได้ผ่อน เพราะเฮามีตี้เป๋นของตั๋วเก่า เฮาจะอยู่บ้านหลังใหญ่หลังน้อยมันบ่สำคัญ ปี้น้องต้านผู้ฟัง หื้อมันมีตี้อยู่อาศัย มีตี้หลับตี้นอน แล้วเฮาก็ไปเซาะหากิ๋นตังนอกตังป้าง โดยตี้เฮาบ่ต้องได้ผ่อนได้ซื้อหยัง และก็มีความสุขตี้ได้อยู่พร้อมหน้ากั๋นกับครอบครัว ครอบครัว ลูกเต้าเหล่าหลาน ป้อแม่ ปู่ย่าตายายได้อยู่กั๋นพร้อมหน้า ความสุขแถมประก๋านนึ่งก็คือ เฮามีสตางค์ ปี้น้องต้านผู้ฟัง อยากอะหยังก็ได้กิ๋น เปิ้นกิ๋นเปิ้นตานตี้ไหน เฮาก็ได้ไปร่วมอนุโมทนาบุญกับเปิ้น ต๋ามฐานะ ต๋ามก๋ำลังของเฮา บ่ใจ้ว่าเฮาต้องมีสตางค์นักๆ บ่ใจ้ ต๋ามฐานะ ต๋ามความจ๋ำเป๋นของใผของมัน ปี้น้องต้านผู้ฟัง เฮามีน้อยก็ใจ๊น้อย มีนักก็ใจ๊ไปต๋ามก๋ำลัง ก๋านมีสตางค์นี่บ่ใจ้ธรรมดานะ ปี้น้องต้านผู้ฟัง เฮาจะไปกึ๊ดว่า โอ้ ขอกูมีสตางค์เน่อ บางทีมีสตางค์แล้ววุ่นวายจะต๋าย เดือดร้อน อยู่ไหนก็ตึงม่วน มีคนคนนึ่งถูกหวยรางวัลตี้นึ่ง ถูกเด้นหนี ปี้น้องต้านผู้ฟัง หนีไปอยู่ตี้ใผบ่ฮู้จัก เพราะอะหยัง บึดตังนึ่งมาหา บึดตังนึ่งมาหา บึดตังนึ่งไป บึดตังนึ่งมา ปวดหัวเมาเก๊า ละตางใดก็บ่ได้ อันนั้นก็ปี้ อันนั้นก็น้อง อันนั้นก็ลูก อันนั้นก็หลาน อันนั้นก็ อันนี้ก็เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง เป๋นก๋านเปลี่ยนบรรยากาศหลังจากปี้น้องต้านผู้ฟังได้ฟังสาระสะปะน้อยอันปันเรื่องจากสถานี จากผู้ดำเนินรายก๋านสถานีต่างๆ มาแล้ว ช่วงนี้ก็มาฟังขะโยมเก่า ซึ่งเป๋นจาวบ้าน จาวบ้านแต๊ๆ ปี้น้องต้านผู้ฟัง มาอู้มาเอ่ย นำเอาประสบก๋ารณ์ นำเอาสาระตี้เฮียนฮู้ นำเอาสาระตี้ได้ยินได้ฟังมาเล่ามาอู้ฟัง มาเปลี่ยนบรรยากาศ บางผู้บางต้านนึกว่าเป๋นตุ๊เจ้า โทรมาจะขอนิมนต์ไปเตสน์ โอ้ ไปเตสน์ได้ใด เขาจะขว้างว่าไงเนาะ 10 เหลี่ยม 20 เหลี่ยม บ่เต้าเหลี่ยมใบแขม 10 แหลม 20 แหลม บ่เต้าแหลมใบเข้า 10 เหล้า 20 เหล้า บ่เต้าเหล้าเดือนเกี่ยง 10 เสียง 20 เสียง บ่เต้าเสียงแมงว้าง 10 จ๊าง 20 จ๊าง บ่เต้าจ๊างเอราวัณ อันนี้เป๋นกำตี้เปิ้นแต่งแต้มเขียนไว้ ปี้น้องต้านผู้ฟังมักจะได้ยินบ่อย ไปตี้ไหนก็ได้ยิน กำเก่าวันนี้ เสียมบ่คม โบราณกล่าวว่า หื้อใส่ด้ามนักๆ กำฮู้บ่นัก หื้อหมั่นอ่านหมั่นเขียน มีความหมายว่าถ้าเสียมบ่คมอะ ปี้น้องต้านผู้ฟัง เฮาก็เอาไม้นักๆ มาเป๋นกั๋น มาเป๋นด้ามมัน เวลาขุดเฮาบ่ต้องใจ๊แฮงนัก เพราะด้ามมันนัก แถมประก๋านนึ่ง คนตี้มีความฮู้บ่ปอนัก เป๋นคนตี้ปัญญาปึก ว่าอั้นเต๊อะ ก๋านศึกษาหาสูงแต๊ เฮียนอะหยังก็เฮียนผ่านมาหมด แต่บ่ใค่จ๋ำ ครูบาอาจ๋ารย์ต้านกล่าวไว้ว่าหื้อหมั่นอ่าน หมั่นเขียน สมัยก่อนเปิ้นหื้อทำอย่างเงี้ย ปี้น้องต้านผู้ฟัง เวลาเฮาท่องหนังสืออะหยังเฮาบ่ใค่จ๋ำเนี่ย หื้อเขียน หื้อเขียน ถ้าเฮาเขียนไปมันตึงอ่านได้หมด แล้วก็อ่านคล่องตวย เพราะว่าเฮาเขียน ทำอย่างเงี้ยไปอะ อย่างน้อยๆ เขียนสักสามเตื้อสี่เตื้อ แล้วก็ท่องไปตวย ก็เดี๋ยวจ๋ำได้หมด ก๋านเฮียนฮู้นั้น ครูบาอาจ๋ารย์ต้านกล่าวว่ามันบ่มีวันจบ ปี้น้องต้านผู้ฟัง ตราบใดตี้เฮายังมีจีวิตอยู่เนี่ย ก๋านเฮียนฮู้อะหยังต่างๆ เนี่ย ก๋านศึกษาเนี่ยมันบ่มีจบ ยิ่งในยุคปัจจุบันเนี่ย มันมีก๋านพัฒนาตางด้านก๋านศึกษา บ่ว่าจะเป๋นก๋านเฮียนฮู้หลายๆ ด้าน โดยเฉพาะตางด้านเทคโนโลยีนี่ มันมีก๋านปรับเปลี่ยน มีก๋านเปลี่ยนไปเรื่อยๆ ก๋านเฮียนก็เหมือนกั๋น มีก๋านประยุกต์กั๋นในก๋านเฮียน ปี้น้องต้านผู้ฟัง บางผู้บางต้านอายุเป๋น 60-70 เปิ้นยังเฮียนต่อปริญญาตรี ปริญญาโท ปริญญาเอก เต้าตี้ได้ติดต๋ามข่าวเนี่ย บางผู้บางต้านอายุ 75-76 ปี๋แล้ว จบปริญญาเอกเป๋นด็อกเตอร์ ก็แสดงว่าก๋านเฮียนนั้นมันบ่มีตี้สิ้นสุด เฮาสามารถเฮียนได้ไปเรื่อยๆ จ๋นเฮาเสี้ยงอายุ จ๋นอายุเฮาหมดไป ประสบก๋ารณ์ก็อย่างเดียวกั๋น ปี้น้องต้านผู้ฟัง ทุกคนจะต้องหาประสบก๋ารณ์ ต้องมีประสบก๋ารณ์จีวิต ประสบก๋ารณ์มาจากหยัง มาจากก๋านดำรงจีวิตประจ๋ำวัน ทำไปเยียะไป ทำไปเยียะไป เป๋นประสบก๋ารณ์ และภูมิปัญญาของคนเฮาเนี่ยมันบ่ใจ้เหมือนกั๋น ปี้น้องต้านผู้ฟัง ภูมิปัญญาของคนเฮาเนี่ยมันมี ทุกคนน่ะมีภูมิปัญญา แต่ว่ามันจะแตกต่างกั๋นไป อย่างอาชีพของคนเฮาเนี่ยมันบ่ใจ้เหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง แต่ละอาชีพเนี่ย บางผู้บางต้านก็มีพรสวรรค์ มีไหวพริบปฏิภาณตางก๋านอู้ เวลาไปอู้ตี้ไหนคนฟังม่วน ตลกพ่อง อู้แทรกเอาเนื้อหาใจ๋ความไปพ่อง คนชอบฟัง ไปบรรยายหั้น ไปบรรยายนี่ อันนั้นเปิ้นฮ้องว่าเป๋นพรสวรรค์ตางก๋านอู้ บางผู้บางต้านก็เป๋น มีพรสวรรค์ตางด้านก๋านปฏิบัติตนเอง บางผู้บางต้านก็มีพรสวรรค์ และก็มีไหวพริบปฏิภาณตางด้านฝีมือ ตางด้านฝีมือ หลายผู้หลายต้านตี้ได้ปบได้ปะได้หันจากประสบก๋ารณ์ของแต่ละคนแต่ละต้าน ซึ่งหลายสิ่งหลายอย่าง ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่มีพรสวรรค์ เฮาบ่สามารถทำได้อย่างเปิ้น เฮาทำบ่ได้ อันนี้ไปหาอาจ๋ารย์หลายต้านด้วยกั๋นนะ ปี้น้องต้านผู้ฟัง เป๋นศิษย์ของพระพุทธเจ้าเนี่ย ตี้เปิ้นมีฝีมือตางด้านก๋านประดิษฐ์ประดอยอย่างไอ้โชคเนี่ย ร้านรวมโชค ก๊าดอกไม้เนี่ย อาจ๋ารย์ต้านนึ่งก็แป๋งบายศรีปากชามเนี่ย นั่งอยู่หั้นแป๋งอยู่หั้นน่ะตึงวัน ร้านดอกไม้นี่ก็ทำทุกอย่าง ทำบายศรีเก้าจั๊น บายศรีเทพ บายศรีพรหม ทำทุกอย่าง รวมไปเถิงขันผูกมือ สวยดอก ทำทุกอย่าง ปี้น้องต้านผู้ฟัง ตี้เป๋นก๋านฝีมือ และบังเกิดความสวยงาม อันนี้เปิ้นฮ้องว่าพรสวรรค์ตางด้านฝีมือ ด้านก๋านประดิษฐ์ แล้วก็ใจ๋ดีตวย งานตึงบ่ขาด มีคนหาตึงวัน เฮาไปบ่หันว่างสักเตื้อ บางผู้บางต้านก็มีพรสวรรค์ตางด้านก๋านอู้ เปิ้นเจิญไปอู้ติ๊กๆ ขอไปอู้เรื่องอันนั้นเรื่องอันนี้ ขอไปเป๋นวิทยากรนั้นๆ นี้ๆ นะ บางผู้บางต้านก็มีพรสวรรค์ตางด้านก๋านปฏิบัติตั๋วเก่า เรียกว่าเป๋นตั๋วแทน เป๋นคนนำคน เป๋นตั๋วอย่างหื้อคนตังหลาย ได้ปฏิบัติดีปฏิบัติชอบ จ๋นมีคนเลื่อมใสศรัทธาอย่างอี้ก็มี แต่คนเฮาอะ ปี้น้องต้านผู้ฟัง เมื่อเปิ้นหื้อพรสวรรค์มา มีตึงสติ มีตึงปัญญาอะ เพราะฉะนั้นตางด้านเรื่องความเจื้อ ความเลื่อมใสเนี่ย มันก็จะต้องมีสติปัญญา ปี้น้องต้านผู้ฟัง มาเป๋นปื๊นฐาน เฮาบ่เจื้อคนง่าย เวลาเฮาจะเจื้อหยัง เฮาก็ต้องผ่อเหียก่อน ว่ามันแม่นก่อ มันใจ้ก่อ นะ จะต้องนำสติปัญญาของตั๋วเก่าเนี่ยมาคิด ว่าสิ่งตี้เฮาปบเฮาปะ มันแม่นก่อ มันใจ้ก่อ ก่อนตี้เฮาจะเลื่อมใสศรัทธา ปี้น้องต้านผู้ฟัง ก็พิจารณาหื้อมันแน่ ครูบาอาจ๋ารย์ต้านกล่าวว่า เฮาใค่ฮู้จักอันใดหื้อเข้าหาอันนั้น เฮาใค่ฮู้จักใผก็เข้าหาคนนั้น ปี้น้องต้านผู้ฟัง เมื่อเฮาเข้าหาแล้ว เฮาเถิงจะฮู้จักพฤติกรรมของคนคนนั้นนะ บ่ใจ้ไปผ่อแต่เพียงภายนอก ส่วนใหญ่คนเฮานี่จะผ่อคนแต่เปลือกนอก บ่ได้ผ่อเถิงแก่นในแท้จริงว่ามันเป๋นจาใด บางที บางผู้บางต้านก็ไปเสียฮู้ ด้วยความเลื่อมใสศรัทธาเนี่ย โดยขาดสติปัญญาของตั๋วเก่า อันนี้ก็เอามาฝากไว้ ปี้น้องต้านผู้ฟัง เปิ้นอู้มาก็เอามาอู้ต่อ ก็จะเอาลักษณะของป้อจายมาอู้หื้อฟัง ป้อจาย ป้อจ๊า ป้อท่ากิ๋นกับเมีย ป้อต๋าเพียอุพิ ป้อทะลิเอี่ยวกาด ป้อน้ำหยาดค่อนก้น ป้อน้ำต้นปากกุด ป้อสุดขี้เหือด ป้อเดือดเหมือนผี ป้อหนีแสนเตื้อ ป้อเพื่อขะกูล ป้อปูนหลายขีด ป้อตึ๊ดหลายก๋อ ป้อหอหลายจั๊น ป้อคั่นหลายต๋า ป้อหามาเผื่อ ป้อจาย ลักษณะของป้อจาย หรือตี้เฮาฮ้องว่าชายชาตรี นั้นจะมีอุปนิสัยเยือกเย็น เปี่ยมล้นไปด้วยคุณธรรม ปี้น้องต้านผู้ฟัง อันนี้คือป้อจาย 100% น่ะ เรียกว่าเป๋นคนตี้มีศีลมีธรรมประจ๋ำใจ๋ ประพฤติตนเป๋นคนเสมอต้นเสมอปลาย บ่เป๋นคนกั๋นล่อน บ่สำมะเลเทเมา เป๋นคนตี้มีเหตุมีผล มีความยุติธรรม มีกิริยามารยาทเรียบร้อย สุภาพอ่อนโยน มีใจ๋หนักแน่นในพรหมวิหารสี่ ประกอบด้วยเมตต๋า กรุณา มุทิตา อุเบกขา บ่มีใจ๋อิจฉา ริษยา พยาบาท หื้ออภัยแก่ผู้อื่นตลอดเวลา แม้นว่าจะทำสิ่งใดก็บ่เป๋นตี้รังเกียจแก่คนตังหลาย เป๋นผู้ตี้มีความสามารถทุกด้าน เหมาะสมกับเป๋นลูกป้อจาย อันเนี้ยเปิ้นฮ้องว่าป้อจาย 100% เออ ป้อจายแต๊ ป้อจ๊า ป้อจ๊ามีลักษณะเป๋นคนตี้มีอุปนิสัยเฉื่อยชา บ่กระตือรือร้นในหน้าตี้ก๋านงาน บ่ขยันในก๋านทำมาหากิ๋น ฮ้องว่าเป๋นคนตี้ขี้คร้าน ขี้เกียจ แถมประก๋านนึ่ง เยียะก๋านหยังก็บ่ปอกิ๋น ปี้น้องต้านผู้ฟัง บ่ปอกิ๋นแล้วก็บ่ตันกิ๋น เพราะมันเป๋นคนเฉื่อยชาใจ๋เย็นจ๋นเกินไป ป้อจายประเภทนี้เปิ้นฮ้องว่าป้อจ๊า ป้อท่ากิ๋นกับเมีย ป้อถ้ากิ๋นกับเมียมีอุปนิสัยเป๋นคนขี้คร้านในก๋านทำมาหากิ๋น เป๋นคนบ่ชอบเยียะก๋านทำงาน ผู้เป๋นเมียต้องไปฮับจ้าง ปี้น้องต้านผู้ฟัง ไปฮับจ้างมาเลี้ยงมัน ผู้เป๋นภรรยาต้องไปหาเงินมาเลี้ยงครอบครัว ผู้เป๋นผัวกิ๋นแล้วนอน นอนก้ายก็ลุกขึ้นมาเซาะกิ๋น กิ๋นอิ่มแล้วก็แอ่ว บ่กึ๊ดหยัง มีก้ากิ๋นกิ๋นนอนนอน บ่กึ๊ดเถิงอนาคต ป่อยหื้อลูกเมียทำทุกอย่าง เปิ้นฮ้องว่าป้อถ้ากิ๋นกับเมีย ป้อต๋าเพลียอูผิ ป้อจายประเภทนี้มีอุปนิสัยชอบทำตั๋วเงียบๆ ขรึมๆ ทำตั๋วบ่มีพิษบ่มีภัยหยังกับใผ แต่ตี้จริงคือเป๋นเสือลายพาดกลอนน่ะ ปี้น้องต้านผู้ฟัง เป๋นตึงงูเห่า เป๋นตึงงูจ๋อง เป๋นตึงงูเขียว เป๋นตึงงูใส หันลูกใผเมียใผตึงบ่ได้ เป๋นคนเจ้าชู้ ชอบเที่ยวเตร่ ชอบแต่งตั๋ว ชอบสถานบันเทิง ชอบอู้ยกย่องตนเอง เปิ้นฮ้องว่า ป้อต๋าเพลียอูผิ ป้อทะลิเอี่ยวกาด ป้อจายประเภทนี้ชอบเที่ยว ชอบเอี่ยวเป๋นอาจิณ อู้จ๋าเสียงดัง เป๋นคนตี้มีอารมณ์คมคายดี ชอบไปจีบสาวๆ ลูกใผเมียใผบ่เว้น ชอบหื้อเปิ้นคนอื่นยกย่องตั๋วเก่า ยกย่องตนเอง ทำตั๋วเป๋นคนมีสตางค์ เพื่อหื้อเป๋นจุดเด่นของคนตังหลาย ลูกใผเมียใผ ได้ปบได้ปะหื้อระวังเน่อ ป้อจายประเภทนี้ เปิ้นฮ้อง ป้อทะลิเอี่ยวกาด ป้อน้ำหยาดค้อนก้น ป้อจายประเภทนี้มีอุปนิสัยเป๋นคนเฉยชา เป๋นคนบ่อู้นัก คือบ่ชอบอู้ ทั้งๆ ตี้เป๋นคนตี้มีความฮู้ความสามารถ ฮู้หมดทุกอย่าง ฮ้องได้ว่าเป๋นผู้มีสติปัญญา แต่บ่เยียะบ่ทำหยัง อยู่ๆ กิ๋นๆ ป๊นไปเป๋นวันเป๋นวัน เปิ้นฮ้องว่าป้อน้ำหยาดค้อนก้น ป้อน้ำต้นปากกุด ป้อจายประเภทนี้ มีอุปนิสัยทำตั๋วเป๋นคนลึกลับ ชอบเก็บตั๋วเงียบ บ่เข้าบ่ออกใผ ชอบเก็บตั๋วอยู่กับบ้าน บ่ใค่มีใผฮู้จัก ปี้น้องต้านผู้ฟัง เพราะแกบ่ชอบไปไหน บ่ชอบไปคบใผ บ่สุงสิงกับใผ คนอื่นเปิ้นฮ้องว่า ป้อน้ำต้นปากกุด ป้อสุดขี้เหือด ป้อจายประเภทนี้เป๋นคนขี้คร้านสุดๆ ฮ้องว่าขี้คร้านเสี้ยงกะลิงกะลาด บ่ชอบทำความสะอาดสะลีตี้นอนมุ้งหมอน บ่ชอบเยียะก๋านบ้านก๋านจอง บ่ตึงบ่เยียะหยังสักอย่างอะ มันตึงขี้คร้านเสี้ยงกะลิงกะลาดอะ เข้าใก้ตี้นอนปอบ่ได้ เหม็นสาบ มีก้าตั๋วเหือด ไต่ยั่วๆ เยียะๆ เต๋มไปหมด เปิ้นฮ้องว่าป้อสุดขี้เหือด ป้อเดือดเหมือนผี ป้อจายประเภทนี้ ปี้น้องต้านผู้ฟัง มีอุปนิสัยเป๋นคนเจ้าอารมณ์ บ่มีเหตุบ่มีผล เอาความกึ๊ดของตั๋วเองเป๋นใหญ่ วันๆ ได้ก้าจ่มๆ แซ่มๆ จ่มอยู่หั้นน่ะวันค่ำ จ๋นใผๆ ลูกเต้าเหล่าหลานญาติปี้น้องอยู่ใก้ปอบ่ได้ เปิ้นขี้คร้านได้ยินมันจ่ม จ่มเอาจ๋นหลับอะ ปี้น้องต้านผู้ฟัง เปิ้นเลยตั้งจื้อว่าป้อเดือดเหมือนผี ป้อเพื่อขกูล ป้อจายประเภทนี้มีอุปนิสัย มีความรับผิดชอบ จ้วยเหลือครอบครัวของตนเองและญาติๆ ใผได้ฮับความเดือดร้อนก็ต้องหื้อก๋านอนุเคราะห์จ้วยเหลือ ด้วยสติปัญญา ด้วยก๋ำลังก๋าย ด้วยก๋ำลังทรัพย์ ด้วยก๋ำลังความคิด มีความเอื้อเฟื้อเผื่อแผ่ต่อทุกคน ต่อทุกคน เพราะว่าถือเป๋นญาติ เป๋นคนตี้มีความขยันหมั่นเพียร เปิ้นฮ้องว่าป้อเผือกกูล ป้อปูนลายขีด เป๋นป้อจายตี้มีความขยันหมั่นเพียรในก๋านทำมาหากิ๋นเลี้ยงครอบครัว มีความอดทนต่อก๋านงาน บ่ว่าจะเป๋นงานหนักงานเบา เอาทุกอย่างแหละ ขอหื้อมันได้มา ซึ่งในสิ่งตี้ตนปอจะได้ ป้อแบบเนี้ย เปิ้นฮ้องว่าป้อปูนลายขีด หนักเอาเบาสู้ ทำมาหากิ๋นเลี้ยงครอบครัว ด้วยบ่าด้วยแฮงของตั๋วเก่า ด้วยสติปัญญาของตนเอง จ๋นสร้างฐานะหลักฐานขึ้นได้ เปิ้นฮ้องป้อปูนลายขีด ป้อตึ๊ดลายก๋อ ป้อตึ๊ดลายก๋อเป๋นป้อจายตี้มีอุปนิสัยเจ้าชู้ ไปอยู่ตี้ไหนตางใดก็มีลูกมีเมียตี้หั้นน่ะ บ่มีความรับผิดชอบในครอบครัวของตนเอง บ่สนใจ๋ดูแลในก๋านกระทำของตั๋วเก่า เอาตังหน้าเป๋นไป บ่กึ๊ดเถิงอนาคตของลูกและเมีย บ่นึกเถิงอนาคตของตนเอง ป้อจายประเภทนี้โบราณอาจ๋ารย์ว่าไว้ว่าบ่ดีคบ เพราะมันเป๋นคนเอาตังหน้าเป๋นไปโล เอาตังหน้าเป๋นไป เอามันได้กิ๋นว่า เอามันได้อย่างเดียวเท่านั้นน่ะ แล้วมันก็บ่สนใจ๋สักอย่าง ไปตังหน้าติ๊กๆ เปิ้นฮ้องป้อตึ๊ดลายก๋อ ป้อหอลายจั๊น ป้อหอลายจั๊น ป้อจายประเภทนี้ เป๋นป้อจายตี้มีบ้านหลายหลัง มีบ้านหลายหลัง ฮ้องว่ามีบ้านเล็กบ้านใหญ่อะ ปี้น้องต้านผู้ฟัง มีบ้านน้อย บ้านน้อยบ้านใหญ่ อุปนิสัยชอบ มีกิ๊กมีเมียหลายคน แก้วแหวนเงินคำทรัพย์สินเต้าใดปอบ่ค้างอะ ฮ้องว่ามีอะหยังก็หมด ป้อหอลายจั๊น โบราณกล่าวไว้ว่าบ่ดีคบเน่อ ป้อจายประเภทนี้มันจะปาไปสู่ในตางเสื่อม ป้อขั้นลายต๋า เป๋นป้อจายตี้มีอุปนิสัยโอบอ้อมอารี จิตใจ๋เปี่ยมด้วยคุณธรรม ตั้งต๋นอยู่ในความยุติธรรม บ่ลำเอียง บ่มัวเมาในอบายมุข อันเป๋นหนตางแห่งความเสื่อม เป๋นบุคคลตี้น่าหื้อก๋านเคารพยกย่อง ยำเกรง เปิ้นฮ้องว่าป้อขั้นลายต๋า ป้อหามาเผื่อ ป้อจายประเภทนี้มีอุปนิสัยชอบมองก๋านไก๋ ตั้งมั่นอยู่ในความบ่ประมาท มีความขยันหมั่นเพียรอดทนต่อความลำบาก เปื้อความสุขในวันตังหน้า เป๋นบุคคลตี้ควรเอาเป๋นตั๋วอย่าง เปิ้นฮ้องว่า ป้อหามาเผื่อ นี่ก็นำมาฝากปี้น้องต้านผู้ฟัง ว่าจะเล่านิทานหื้อสักเรื่อง ถ้าบ่ตันละ เวลายังเหลือบ่กี่นาที เอาไว้ ต๋อนนี้ต้านผู้อำนวยการสถานีก็ก่ำลังพิจารณาอยู่ ว่าจะเอาเวลาเมื่อใดตี้ไหนตี้มันว่างๆ ภาคก๋างวันเนี่ย หื้อป้อหลวงสว่างมานั่งจม หื้อปี้น้องต้านผู้ฟังได้ฟังกั๋น เพราะเมื่อคืนมันบ่ไหว ปี้น้องต้านผู้ฟัง ประเด็นนี้ไปตรวจสุขภาพ หมอเปิ้นจัดยา เปิ้นเปลี่ยนยาหื้อ ถ้ากิ๋นข้าวแล้วกิ๋นยาแล้วเดี๋ยวมันหลับละ เพราะฉะนั้นเมื่อคืนนี่ ก็เลยบ่สามารถมาปบปะปี้น้องต้านผู้ฟังได้ รายก๋านวันศุกร์ก็ได้คืนหื้อสถานีไปละ แล้วก็ตางสถานีก่ำลังพิจารณาว่าจะเอารายก๋านเมื่อวันไหน ชั่วโมงใดหื้อป้อหลวงดี ก็จะพยายามสรรหาสิ่งตี้ได้มาจากประสบก๋ารณ์มาฝาก มาอู้หื้อฟัง เจื้อบ่เจื้อก็จ้างเต๊อะ ต๋ามเวลานั้น ก็จะเอากำบ่าเก่ามาอู้ต่อหื้อหน้อยนึ่ง เพราะเวลามันเหลือประมาณ 10 นาที ปี้น้องต้านผู้ฟัง ก็คงจะได้อู้กั๋นประมาณสัก 4 5 6 นาทีนะ เพราะว่าป้อหลวงนั่งอู้รายก๋านตี้บ้าน แล้วก็ต้านผู้อำนวยก๋านวันนี้เป๋นผู้คุมเสียงหื้อ คุมรายก๋านนี้หื้อ ก็ปรากฏว่าต้านมีภารกิจไปเยี่ยมโยมป้อโยมแม่ตี้ลำปางปู๊น นั่งคุมเสียงอยู่ลำปางปู๊นนะ ปี้น้องต้านผู้ฟัง บ่ใจ้ธรรมดานะ ข้ามห้วยข้ามดอยไปหลายม่อน หน้าเสียงมันเลยขาดหายไปพ่อง เพราะว่าต้านผู้อำนวยก๋านเป๋นคนคุมรายก๋านอยู่ไก๋ ก็ต้องขอเมตต๋าอนุเคราะห์กับต้านตวย เพราะว่าป้อหลวงมานั่งอู้ในบ้าน บ่ได้ไปสถานี ก็ย้อนโควิดเนี่ย ปี้น้องต้านผู้ฟัง สถานีก็เลยหื้อโอกาสผู้ดำเนินรายก๋านต่างๆ เนี่ย นั่งจัดรายก๋านอยู่ตี้วัดใผบ้านมัน เป๋นตุ๊เจ้าก็จัดอยู่ตี้วัด เป๋นคนบ้านก็จัดอยู่ตี้บ้านตั๋วเก่า เปื้อว่าบ่หื้อโรคห่าไวรัสโควิดเนี่ย ไปปิดไปแปดใผ เนี่ย มันเป๋นช่วงตี้เฮาจะต้องระมัดระวัง ไปไหนก็หื้อใส่แมสนะ ฮักษาสุขภาพของตั๋วเก่า ยิ่งกำเดียวแดดออกฝนตกเนี่ย จะไปหื้อเป๋นหวัดเป๋นไอ ไปไหนถ้าไอเนี่ยเปิ้นกั๋ว ปี้น้องต้านผู้ฟัง ถ้าใผไอแคกนี่นะ เปิ้นสะดุ้งกั๋นหมด เปิ้นกั๋ว เพราะโรคห่าเนี่ย สมัยโบราณแต่ก่อนนี่ ปี้น้องต้านผู้ฟัง ห่ามันลงกิ๋นไก่ ป้อหลวงเป๋นขะโยมเนี่ย โอ้ ป้อแม่ศรัทธาไปวัดไปสั่งนะ บ่าน้อยเหย บ่าอ้ายเหย เอาข้าวเย็นมาหื้อเน่อ เอาข้าวพระเจ้ามาหื้ออี่ป้อเน่อ ข้าว 49 ก้อนตี้ปู่จ๋ารย์โยงเมื่อเจ๊าน่ะ โยงเข้าบาตรเปิ้นเนี่ย ก่อนจะฮับศีลฮับปอน ก่อนตี้พระสงฆ์องค์เจ้าจะถวายข้าวพระนั้น เปิ้นจะมีก๋านโยงข้าวพระเจ้า ฮ้องว่าข้าว 49 ก้อน ข้าว 49 ก้อนเนี่ย ปี้น้องต้านผู้ฟัง เอาไปตากแดด เอาคั่ว คั่วจ๋นมันแห้ม แล้วเอาหว่านหื้อไก่กิ๋น หื้อเป็ด หื้อไก่ หื้อนก หื้อหนูกิ๋น ห่าบ่ใก้ เพราะฉะนั้นมนุษย์คนเฮา ถ้าใผกั๋วเป๋นห่าก็เอาข้าวพระเจ้าไปคั่วกิ๋น ห่าไวรัสโควิดตึงบ่ใก้ มันเป๋นโรคห่าลอ ปี้น้องต้านผู้ฟัง ป้อหลวงจะว่าโรคห่าเนี่ย เอ้า กำบ่าเก่า อย่านั่งถ้าก๋าน อย่าไปวานหื้อเปิ้น อย่าไปหื้อเปิ้นวานใจ๊ อย่านั่งถ้าก๋าน จะไปหื้อเปิ้นวานใจ๊ จะไปนอนถ้าไข้ อย่าอยู่บ่ดายคอยโจคจะต๋า นะ ข้อนี้แป๋ไปในตั๋วนะ ปี้น้องต้านผู้ฟัง จะไปนั่งถ้าก๋าน เวลาเฮาไปอยู่ตี้ไหน บ่ว่าเฮาไปบ้านเปิ้นบ้านต้าน ไปหั้นไปนี่ หันเปิ้นมีก๋านอะหยัง เฮาก็เยียะก็จ้วยเปิ้น ปี้น้องต้านผู้ฟัง จะไปหื้อเปิ้นวานใจ๊ ถ้าเฮาทำได้อย่างนี้ ไปตี้ไหนเปิ้นก็ชอบ ไปตี้ไหนเปิ้นก็เอ็นดูสงสาร แต่ถ้าหันเปิ้นแป๋งดอก จะไปเข้าไปยุ่งเน่อ ก็เดี๋ยวเสียงเปิ้นลุ มันก็มีข้อยกเว้นเป๋นอย่างๆ นะ จะไปนอนท่าไข้ ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า ถ้าใผนอนนักเนี่ย ปี้น้องต้านผู้ฟัง กิ๋นละนอน กิ๋นละนอน ผีปันปอนวันละเจ็ดเตื้อ บางผู้บางต้านบ่เจ็บเป๋นหยังสักอย่าง นอนต๋ายวันค่ำ ใผมาฮ้องก็ เออ เออ อยู่ตี้นอนมึงเนี่ย อย่าอยู่บ่ดาย คอยโจคจะต๋า แน่กะวันตี้ 1 แน่กะบ่ได้มาเถิงวันตี้ 16 เจ้าตี้ปอก๋าน เจ้าตี้ปอก๋าน กั๋นเถิงวันตี้ 1 มาก็ไปจุดธูปบอกเจ้าตี้ขอเต๊อะ เถิงวันตี้ 16 ก็ไปจุดธูปบอกเจ้าตี้ ขอเต๊อะ บางผู้บางต้านนี่กึ๊ดว่าพระพุทธรูปขององค์พระสัมมาสัมพุทธเจ้าเป๋นเทพ ไปบนบานศาลเก่า อุ้ย วัดนั้นกูตึงไป กูไปใส่บาตรตั้งอธิษฐานขอหวยได้ก็ได้ มันตึงบ่ใก้สักเตื้อ แน่เปิ้นว่าอย่าไปอยู่บ่ดาย คอยโจคจะต๋า หื้อมีความขยันหมั่นเพียร ปี้น้องต้านผู้ฟัง นะ ตั้งต๋นอยู่ในความดีงามเนาะ จะไปกึ๊ดก็ว่าจะต้องถูกหวย จะต้องถูกหวย คนเป๋นล้านๆ น่ะ ปี้น้องต้านผู้ฟังตี้หวังเนี่ย บ่ต้องไปหวังอย่างนั้น ต้องหมั่นเยียะก๋านทำงาน ได้เต้าใดก็หื้อปอใจ๋ บางทีบางเตื้อมีสตางค์น้อย เอาไปซื้อหวย ซื้อสลากกินแบ่งเนี่ย แตนตี้จะเอามาซื้อว่าซื้อกิ๋นได้ไปหั้นเลย บ่ได้สักกำ หวยก็บ่ถูก สลากกินแบ่งรัฐบาลก็บ่ใก้ เออ กูกิ๋นแหงได้ซื้อ งวดหน้ากูตึงบ่เอา พอเถิงเวลาซื้อหำอยู่เนี่ย อันนี้ก็เป๋นเรื่องตี้นำมาฝาก มาเล่า มาอู้สู่กั๋นฟัง ธรรมอันนึ่ง คงจะได้ธรรมน้อยเดียวนะ เพราะเวลาเหลือน้อยเดียว เสือเฒ่าจ๋ำศีล เสือเฒ่าจ๋ำศีลนี่ โอ้ มันอู้ดีแต๊ เจ้าป้อนายแม่ อู้ดี อู้เรื่องศีลเรื่องธรรม อู้เป๋น จะเป๋นนะ ปี้น้องต้านผู้ฟัง แต่ใจ๋ในบ่ต๋าม อู้จ๋าเอางาม เอาน้ำใสมาล้างหน้า แต๊จริงเป๋นคนตี้มีเล่ห์เหลี่ยม ชอบใจ๊เพทุบาย ทุกอย่างตี้มันอู้ล้วนแสวงหาประโยชน์ใส่ตั๋วเก่า เปิ้นฮ้องว่าเสือเฒ่าจ๋ำศีล อู้เป๋นศีลเป๋นธรรม อู้ สอนเปิ้นดีแต๊ พอตังง่อนตั๋วเก่า อู้ หนามขึ้น บรมปมโป้ เออ เพราะฉะนั้นคนเฮาถ้าจะมีความเจื้อ จะมีความศรัทธา ปี้น้องต้านผู้ฟัง ก็จะต้องจะไปลืมว่าเฮามีสติปัญญา เมื่อเฮามีความเจื้อ มีความศรัทธา ก็ต้องมีสติปัญญาตวย บ่ใจ้ว่าเจื้อไปเลย ฟังไปเลย ก็เดี๋ยวก็โดนเปิ้นจุ เดี๋ยวโดนเปิ้นหลอก เวลาเปิ้นออกข่าว มีข่าวก็หื้อฟังพ่อง จะไปไหลไปเลื่อนไปตางอื่น ข่าวทุกต้นชั่วโมงมันจะมี ทุกสถานีโทรทัศน์ ทุกสถานีวิทยุจะมี ก็หื้อฟัง จะไปเลื่อนไปไหลไปตางอื่น ฟังเพื่อต้านจะได้ฮู้ว่าวันนี้เหตุบ้านก๋านเมือง เรื่องราวในสังคมชุมชน บ้านนั้นบ้านนี้มันเป๋นจาใดเนี่ย ก๋านหลอกลวงคนมันหลอกอย่างใด เปิ้นจุ เปิ้นจุอย่างใดอะ ปี้น้องต้านผู้ฟัง สมัยครูบาอาจ๋ารย์ของป้อหลวงตี้เปิ้นยังมีจีวิตอยู่ เปิ้นได้นั่งอู้กั๋น เปิ้นบอกว่า เอาอี้ก็แล้วกั๋นนะ อ้าย เปิ้นไถ่ค้านอู้นักเนาะ เจ้นใดถ้ามันเตียวมาอย่างเฮานะ นับเจื้อเน่อ ถ้ามันเหาะลงมาจากฟ้าค่อยเจื้อเนาะ เออ อันเนี้ยปี้น้องต้านผู้ฟังก็เอามาเก็บใส่ในจิตสำนึกอยู่ตลอดเวลาว่า โอ้ เล่ห์เหลี่ยมของคนเฮานะมันนัก นักหนาปาป้าน เพราะฉะนั้นปี้น้องต้านผู้ฟัง สิ่งตี้ขอฝากก็คือ เมื่อเฮามีความเจื้อความศรัทธา เฮาก็จะต้องมีสติปัญญาตวย ปี้น้องต้านฟัง เรื่องนี้ขอฝากไว้ มันมีความจ๋ำเป๋น มีความสำคัญกับตั๋วของต้านตังหลาย แล้วจงทำตนเองหื้อเป๋นตั๋วอย่างแก่ลูกแก่หลานเน่อ ปี้น้องต้านผู้ฟัง เวลาหมด หมดเวลา ขอนำรายก๋านจากไปก่อนเน่อ ขอสวัสดีครับ